নিঙর গিরি গিথানি, আজি মি নিয়াম গুরুত্বপূর্ণ ভিডিও আগলো দশগর মুঙে আহেসু। মানুর জীবনে বিয়া বা লহং এহান কতিহান গুরুত্বপূর্ণ হান কি জনে হাবিয়ে উসাদে অনুধাবন করে নুয়ারতারা পাউরি। গারো পেবা পুরি গেলে শৌয়ে এহান ভিতরে ভিতরে খালকরতারা, যদিও এহান বাইরে প্রকাশ না করতারা। কিয়া বুললে এহান প্রকাশ করলে অভিভাবক গুরুজনে খারাপ পেইতাই পাউরি বুলিয়া। এবেদে বারো গুরুজন তথা ইমা বাবাও চিন্তা করতারা যে শৌগি আগে উবাকা, ওহানর পিছে বিয়ার কথা চিন্তা করতাঙাই। ঠিক এসাদে চিন্তা করতে করতে দিন, দিনর পিছে মা, মার পিছে বছর, এতা লালইয়া যারগা। মুনির ক্ষেত্রে যেহান ওহান জেলের ক্ষেত্রেও মি কথা না খানি। আরতা বয়স পড়লেগা বিয়া দেনিহান নিয়াম হিন পড়েরগা। ওহানলে সময় থাইতে এহান পরিকল্পনা ওহান করানি থক। মাতানি ঠিক নাগই যদিও আমার সমাজে বহু নিঙল কাছা বিয়া নাইয়া পড়িয়া আছি। তানুরে দেখলে নিয়াম দুঃখ লাগে। উতা কোনো খুঁত থাইয়া নাগই। ইমে সময়র কাম সময়ত করে নুয়ারিয়া এ দুঃখর জীবন কাটানিত লাগেসিতা। তার পাত্র পাত্রীর লগে অভিভাবক তথা সমাজেও এ বিষয়ে সচেতন অনি থক। গোকুলানন্দ গীতিস্বামী গিরকে মাতেসিন, কালে কালে কালের কথা না হুনানি না করের। ওহানর প্রকৃত অর্থহান ইলতাই, বর্তমান যুগর লগে তাল মিলিয়া আমি চলানি লাগতই। যেসাদে দামান কইনার নাং রেজিস্ট্রার অফিসে গিয়া রেজিস্টার করিয়া, তানুর লগে যোগাযোগ থইয়া আমি নিজে পানাইয়া আগবাড়িয়া যানি। ওহানাত লাজ পানির কোনো কথা নাগই। কিয়া বুললে এবাকার সমাজর পরিসরগ ডাঙর অসে হানতে হাবির লগে যোগাযোগ করানি ওহান কোনো মতেই সম্ভব নাগই। উদাহরণস্বরূপ, বিশেষ করে গুয়াহাটির কথাই মাতে পারিয়ার। এ কোনাগত আসি মানু তারে হৌ কোনাগর মানু নাও চিনি। উতা উতা কথা চিন্তা করিয়া সমাজ কিংবা মানু কতগই মিলিয়া লহং বা বিয়া সম্বন্ধীয় অফিস আগ খুলিয়া সমাজর সেবা করানিকা বুলিয়া আগবাড়িয়া আহেসি। সংস্থাগর নাঙহান থসিতাই রিলায়েবল মেট্রিমনি, মানে বিশ্বাসযোগ্য লহং সম্বন্ধীয়। আজিকালি হোয়াটসঅ্যাপ বা ইমেইলর মারফতে যোগাযোগ করিয়া অতি অনায়াসে রেজিস্ট্রেশন করানি ইয়া করের। এপে বিশেষ জরুরি কথাহান, গাবুরা পেই বা নিঙল বাক্কা কতগ ডাইভোর্সি ক্যান্ডিডেট আসি। উতাত্ত হবাগ মাহি আসি। এক্ষেত্রে আমারতা আগবাড়িয়া আনি থক। আজি কোনো কারণে সামান্য অঘটন অইয়া বহুগই ডাইভোর্সি জীবন কাটিতারা। ডাইভোর্সি বুললে হবা নাইতই, উহান ঠিকহান নাগই। উহানাত হবা করে চিন্তা ভাবনা করিয়া আগবাড়ানি থক। বিয়া শাদির ক্ষেত্রে আগরে আগই হারপানি থক, হেয়ক মইলক অইলেও আগরে আগই সম্মান করানি লাগতই। প্রতিহান কামর ক্ষেত্রে আগরে আগই সাহায্য করিয়া জীবনর সংসার এহান চলিয়া যানি। হেয়ক মইলকে কোনোদিন জিদাজিদির ভাব মনে না নানি। উহান মনে হমেলে জীবনহান ধ্বংসর উবেদে আগবাড়তে থাইতই। তারও এ কথাতা মাতিয়া লমইতইতা নাগই। এ বিষয়ে কোনোতা হারপানি মনে অইলে কমেন্টস করিয়া বাগেলে আমি যত পারি সমাধানর পথ দেহুয়া যানার চেষ্টা করতাঙাই। লমইতেগা মি এহান মাতিয়া এবাকারকা বিরাম দেনি মনাউরি, উহান ইলগাতাই, বিধির লেখন না যায় খণ্ডন। উহানলো বিধিয়ে কপালহানাত যেহান লিখিয়া দেসে বা দিয়া পেঠাসে উহান খানি মানি আহান যেসাদেউ ঘটতই, উহান সইনে। হবা অনিরকা বুলিয়া আমি চেষ্টা করানিতে লাগতই। দোষ খণ্ডানিরকা বুলিয়া দুহান আহান গ্রহর কামও করানি লাগতই। কিয়া বুললে আমি কম বেশি হাবিও দৌর প্রতি বিশ্বাসী। আরতা গ্রহ নক্ষত্র দিশা ঠিক করে পারলে নিশ্চয়ই হবা ফল দে। উহান আমি প্রমাণ পাসি। তারও আজিকার ভিডিওগো এপেইতেই লমকরিক। পরবর্তী অন্য কোনো নুয়া বিষয় আহানলো পুনঃ দেহা অইতাঙাই। মোর আশা আজিকার ভিডিওগই শৈনে হবা খোরাক আহান দিতই বুলিয়া আমি নিংকরিয়ার। এক্ষেত্রে আর কিতা হারপানি মনেয়ার কমেন্টস করিয়া জানাইবাং। হাব্বির প্রতি বানা নুংশি বারো গুরুজনর প্রতি হমা থাইল। ধন্যবাদ গিরিগিথানি হাব্বিরে।